Right foot forward. साहब, कुछ इम्पोर्टेंट टेक्नोलॉजी निकाले साहब। अच्छा, it comes, is that a fan? Yeah. Ah, yes, it is. Wow. This is beautiful. Wow. ये कहाँ से लाए? चाइना से। अच्छा। کینیڈا میں، ایک ہے ٹیمپا بے، ایک ہے ہوانا۔ މިއީ ވަރަށް ޕްރޮފިޓަބަލް ބިޒްނަސްއެއް. އެ ކުރެވޭ މިސާލަކަށް މި ހޮސްޕިޓާލިޓީގެ އެއްޗެއް މި ޓޫރިޒަމް އަކީ ދޯ. މިސާލަކަށް ހޮސްޕިޓާލިޓީއަކީ އެއީ މީހުން ގެނެއްސަ އެމީހުން ނިންދަވާލާފަ ހަމައެކަނި ފޮނުވާލަނީ. ވަރަށް ބައިވަރު ސަރވިސްތަކެއް ދޭން ޖެހޭ. ރަނގަޅަށް މި އަންނަ މީހުންނާ ދޭތެރޭގަ ކަންތައްތައް ކުރަން ޖެހޭ. އެމީހުންގެ ކަންތައްތައް ހަމަ ދުވަހުން ދުވަހަށް ބަލަހައްޓަން ޖެހޭ. އެ ކަންތައްތަކުގަ މިސާލަކަށް ބައެއް ފަހަރު ކޮމިއުނިކޭޝަން މައްސަލަތަކާ މިކަހަލަ ކަންތައް ވެސް ދިމާވާ. ދެން ހުރިހާ ކަމަކަށް ވެސް ހަމަ ރަނގަޅަށް އެޓެންޑް ކުރެވިގެން ހިނގާ ކަމަށް ވަންޏާ ގެސްޓް ހައުސް ބިޒްނަސްއަކީ ހަމަ ވަރަށް ޕްރޮފިޓަބަލް ރަނގަޅު ބިޒްނަސްއެއް. ހުޅުމާލޭ މި ރާއްޖޭގަ މި ގެސްޓް ހައުސްތަކުގެ އެންމެ ގިނަ ގެސްޓް ހައުސް ހުރި ތަނަކީ ހުޅުމާލެ. ހުޅުމާލެ ވާގޮތަކީ މާލޭ ކައިރި. މާލޭގެ ބައެއް އަނެއްކާ މި އެއާޕޯޓާ އެއްކޮށް އެއްކުރެވިފަ އިންނަނީ. އެހެން އެއާޕޯޓުން ހުޅުމާލެއަށް މި ދަތުރު ކުރުން ވަރަށް ފަސޭހަކޮށް މި އިންނަނީ. ގެސްޓް ހައުސްތަކުގެ ވެހިކަލްތަކަށް އެބަ ދެވޭ އެއާޕޯޓަށް ވަކި ހާއްސަ ހުއްދަތަކެއްގެ ދަށުން. އެހެންވީމަ މި ޓްރާންސްޕޯޓް ކަންތައްތައް މި މިސާލަކަށް ގެސްޓުންގެ އެރައިވަލް ޑިޕާޗަރ ވަރަށް ފަސޭހަކޮށް މި އިންނަނީ. ދެން ޕްލަސް މި އަދި މި އެބަ އިނދޭ މިސާލަކަށް މި ހުޅުމާލޭގަ، ހުޅުމާލޭން އެބަ ޕްރޮވައިޑް ކޮށްދެވޭ މިހާ ރިސޯޓްތަކެއްގަ ދެވޭ ހުރިހާ ސަރވިސް. ހުޅުމާލޭގަ ތިބޭ ގެސްޓުން ވެއްޖެއްޔާމު ގެސްޓުންނަށް މިސާލަކަށް އެންމެ މި ބޮޑު ކޮންސާންއަކަށް ވެފަ އޮންނަނީ ޑްރިންކިން. ގެސްޓުން އަލްކަހޯލް ޕްރޮވައިޑް ކުރުން އެކަންތައްތައް ވެސް އަހަރުމެންނަށް ހަމަ ކުރެވޭ ވަރަށް ފަސޭހަކޮށް. އަހަރުމެން ގެސްޓުން ގޮވައިގެން ގޮސް އެއާޕޯޓަށް އެޗްއައިއެޗަށް ވައްދާލީމަ އެކަން ނިމުނީ. ދެން އެހެން ނޫނިޔާމު ދެވަނަ އޮޕްޝަނަކަށް ދާއިރު މިސާލަކަށް މިތަނުގަ މި އެބަހުރި ބޯޓުތައް ވެސް. މިހާރު ބޯޓުތަކަށް އަހަރުމެން ގެސްޓުން އެމީހުންނާ ވާހަކަ ދައްކާފަ މި މިތަނުގަ ތިބޭ ގެސްޓުން މިސާލަކަށް އެމީހުން މި ޕާޓީއެއް ކުރަން ބޭނުން ވެއްޖާ އެމީހުންނަށް ހަމަ އެ އަނެއް މި ނައިޓް އަނެއް ޓައިމް ޗާޓާކޮށް އެމީހުންނަށް ދޫކޮށްލެވޭނެ، ދޫކޮށްލެވުނީމަ ވެސް ހަމަ އެގޮތަށް ހުޅުމާލެއަކީ އެގޮތަށް މިހާރު އެންމެ ޕޮޓެންޝަލް އެންމެ އެޑްވާންޓޭޖް ބޮޑު އެއްތަން. ދެން މި ގިނަ ގެސްޓް ހައުސްތަކެއް ވަރަށް ބައިވަރު މުޅި ހުޅުމާލެ ގެސްޓް ހައުސްތައް ބަލާލި ކޮންމެ ދިނު. މި ގެސްޓް ހައުސްތައް ގިނަވީމަ އެއްވެސް ވަރަކަށް އަނެއް އުނދަގޫވޭތަ؟ އަސްލުގަ ގެސްޓް ހައުސްތައް ގިނަވީމަ އުނދަގުލެއްވުރެން ބޮޑު ފަސޭހަ ވެސް. މި ވިޔަފާރިއަށް ގެއްލުން ވޭތަ އެއްވެސް ވަރަކަށް މިހާރު ގިނަވެގެން މާކެޓް ފްލަޑް ވެގެން؟ ނޫން، އެގޮތަކަށް މިހާރު ވިޔަފާރިއަށް އަސްލު ގެއްލުން ވާނީ، ވިޔަފާރި އޭގެ ގޮތުގަ އެންމެން ވެސް ކުރާ ކަމަށް ވަންޏާ އޭގެން ނުވާނެ ގެއްލުން. އެހެންނުތޯ؟ މިހާރު ވިޔަފާރި އެ ގެއްލުން ވާ ގޮތަށް އެއްވެސް ބަޔަކަށް ކުރެވޭ ކަމަށް ވަންޏާ އޭގެން ގެއްލުންތަކެއް ވާނެ. އެއީ މީގަ މި އިންނަ ގޮތަކީ. މިސާލަކަށް މި ގެސްޓް ހައުސްތައް ވެސް ނުހުންނާނެ ހުސް އެއް ފެންވަރެއްގެ ނޫނިޔާ ހުސް އެއްކަހަލަ ތަންތަނެއް. އެ ހުންނާނީ ކެޓަގަރީގެ ތަންތަން. ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެ މި ކޮންމެ ކެޓަގަރީއަކަށް ވިޔަސް ޑިސައިޑް ކުރަނީ އަންނަ ގެސްޓު މީހާ. އޭނަ އަންނާނީ މިވަނި ތަނަކަށްކަން. ދެން މިސާލަކަށް ދެން މީގަ މި ދިމާވާ ތަންކޮޅަކީ މިސާލަކަށް އެ މި ގެސްޓް ހައުސްތަކުގެ މި ހިންގާ ފަރާތްތަކުގެ މެދުގަ އޮންނަ ކޯޑިނޭޝަން ނޫނިޔާ، ކޮމިއުނިކޭޝަން ނޫނިޔާ މި އޮންނަ މި ކަންތައްތަކެއްގެ ތެރެއިން މިސާލަކަށް އެ ހައްލު ކުރެވޭނެ ވަރަށް ބައިވަރު ކަންތައްތައް ވެސް އެބަހުރޭ. އޭގެ ތެރޭގަ ހައްލު ނުވެ ހުންނަ ކަންތައްތައް ވެސް އެބަހުރޭ. އެހެންމަ އެއީ އެއްގޮތަކަށް ވެސް ގެސްޓް ހައުސްތައް ގިނަވުން އެއީކީ އުނދަގުލަކަށް ނުވޭ. ގެސްޓް ހައުސްތައް ގިނަވީމަ ފަސޭހަ ވެސް ވާނެ. ދެން ކޮމްޕެޓިޝަން ބޮޑުވާނެ. ކޮމްޕެޓިޝަން ބޮޑުވީމަ ވެސް އޭގެން ހަމަ އޮންނާނެ އެޑްވާންޓޭޖް ވެސް، ޑިސްއެޑްވާންޓޭޖް ވެސް. އެޑްވާންޓޭޖް މާ ބޮޑަށް މި ލިބެނީ. މިހާރު އަޅުގަނޑުމެންނަށް އޭގެ އެޑްވާންޓޭޖް އޮވޭ. ވާގޮތަކީ އަޅުގަނޑުމެންގެ މި އިންނަ މި ސްޓޭންޑަޑް ހަދާފަ މި އިންނަނީ މިސާލަކަށް ގެސްޓަކު އައިމަ އެމީހާ ފުރައިގެން ދަންދެކަން އެމީހާގެ ހުރިހާ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ފެސިލިޓޭޓް ކޮށްދެވޭ ގޮތަށް. އަޅުގަނޑުމެން އެމީހުންނަށް ހުރިހާ ކަންތައްތަކެއް އޯގަނައިޒްކޮށް، ފެސިލިޓޭޓް ކޮށްދީގެން، އެމީހުން ފުރައިގެން ދާއިރު އެމީހުން ހިތްހަމަޖެހިގެން ދިޔުން އެއީ އަސްލު ހަމަ އޭގެ އެންމެ ބޮޑު ބޭނުމަކީ. އެހެންވީމަ އޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ އެ ކަންތައްތައް. ހުޅުމާލޭގަ މިސާލަކަށް، އަނެއް މި ހުޅުމާލޭގަ އަސްލުގަ އެންމެ ބޮޑަށް ދިމާވެގެން އުޅޭ އެއް މައްސަލަ ބީޗުގެ މައްސަލަ. ބީޗް ތިބުނީ ކީ؟ ބީޗުގަ މި ވާގޮތަކީ މިހާރު އަނެއް ހަރުދަނާ ރަނގަޅު އުސޫލުތަކެއް ކަނޑައެޅެން ޖެހެނީ އަސްލު މި ކަމުގަ. މި ދިމާވާ ކަމަކީ މިސާލަކަށް މިތަނަށް އަންނަ ގެސްޓުންނަށް އެބަ ބޭނުންވޭ ޕްރައިވެސީ. ދެން އެމީހުން އަންނަ އިރު ވެސް ހަގީގަތުގަ އެމީހުންނަށް އެނގޭ އެ ހަމަ ހުރިހާ ކޮމްޕެނީތަކުން ނޫނީ ހަމަ ހުރިހާ ގެސްޓް ހައުސްތައް އެމީހުން ވެބްސައިޓްތަކުގަ ވެސް އެމީހުން އިންނާނެ ހަމަ އެ އަނެއް މި ބިކިނީގަ ނޫޅެވޭނެ ކަމަށް އެމީހުން އިންނާނެ ބުނެފަ. އަނެއްކާ އަޅުގަނޑަށް ހަމަ ޔަގީން މި ރަށަށް އައިސް މިތަނުން އެމީހުން ފުރަތަމަ ގެނެސް އެމީހުން ދެވޭ އިންފޮމޭޝަންގަ ވެސް އެ ވާހަކަ ބުނާނެ. އެކަމް ވާގޮތަކީ ދެން އެ އެބަ ފެނޭ ބިކިނީގަ މީހުން އުޅޭ ތަން. ދެން ފެނުނީމަ ދެން ވަރަށް ދެރަ ކަމެއް. ސީދާ ޕޮލިހުން ޔުނީފޯމްގަ ތިބެގެން ގޮސް އެމީހުންނާ އެބަ ޑީލް ކުރޭ އެކަމަށް. ދެން މިސާލަކަށް އޭގެ ބަދަލުގަ ރަނގަޅުވާނެ ކަންނޭ މިސާލަކަށް ޔާނީ އެ ގެސްޓް ހައުސްއެއް އެއީ ކޮން ބައެއް، ކޮން ތަނެއްގަ ތިބޭ ބައެއްތޯ؟ މިސާލަކަށް އެހެން ނޫނިއްޔާ މި އަދި އެ ތަނުގަ ތިބޭ ބައެއް ނޫނަސް އެންމެ ކައިރީގަ ހުރި ތަނެއްގަ ތިބޭ ބަޔަކު ލައްވާ އެކަން ކުރުވުން ކަންނޭނގެ އެންމެ ރަނގަޅު ގޮތަކީ. މިސާލަކަށް އެމީހުން ނަގަންޏާ، އެމީހުން ފޮނުވާޔަންޏާ، އެމީހުން ކައިރީ ޗޭންޖު ކުރަން ބުނަންޏާ. ދެން އެކަމު ސީދާ ޕޮލިހުން ޔުނީފޯމުގަ ތިބެގެން ގޮސް ބީޗުގަ އެމީހުންނާ މި އެކަމާ ވާހަކަ ދައްކާ އެމީހުންނަށް ދެން ބައެއް ފަހަރު އެބަހުރި ހަމަ އަޅުގަނޑުވެސް ދިމާވެފަ އެބަހުރި ގެސްޓުން އެކަމާ ހިތްހަމަ ނުޖެހިގެން ޕޮލިހުން އައިސް އެމީހުންނާ އެގޮތަށް ވާހަކަ ދައްކާތީ. ވާހަކަ ދައްކާފަ އެބަހުރި. ދެން އަސްލުގަ މީގަ މި ޕޮއިންޓަކީ މިސާލަކަށް ބީޗު އަދިއެއް ނެތް ހުޅުމާލޭގަ މި ޕްރައިވެޓްކޮށް، މިސާލަކަށް ގެސްޓުން ޕްރައިވެޓްކޮށް އުޅެން ބީޗެއް ކަނޑައެޅިފައެއް ނެތް. ދެން ހަމަ މި އުޅެނީ އަނެއް ލޯކަލްސް ހަމަ އެންމެން ވެސް އައިސް ހަމަ އެންމެންނަށް ވެސް ހަމަ އޯޕަން ގެސްޓުން ވެސް އައިސް އުޅެނީ. ދެން އޭގަ ކޮންމެސް ކަހަލަ މި ހިޔާލު ތަފާތުވުންތަކެއް އުޅޭ ކަންނޭނގެ. ދެން އެއީ އަސްލުގަ މިހާރު މިތަނުގަ ދިމާވާ އެންމެ ބޮޑު މިހާރު އޮތް ހަމަ މައްސަލަތަކުގެ ތެރެއިން އެންމެ ބޮޑު އެއް މައްސަލަ. ދެން އޮފްކޯސް މިސާލަކަށް ފައިނޭންސް އުޅެނީ އެންމެ ބޮޑު މައްސަލައެއް. މިހާރު އަޅުގަނޑުމެންނަށް މިސާލަކަށް މި ޑިވެލޮޕްމަންޓަކަށް ޑިވެލޮޕް ކުރަން، އެކްސްޕެންޑް ކުރަން ނެތް އަޅުގަނޑުމެންނަށް އެ ފެސިލިޓޭޓް، ފައިނޭންސް ފެސިލިޓީސް އެއް ނެތް. ބޭންކު ލޯނެއް ނުލިބޭ.